科索沃伫今年4月有一场选举，北部4个驻地城镇因为塞族的民众抵制投票，说服别个族群的人选调迄个区域的一个首长。也科索沃总理库提13伫咧国会发表，要安怎解决北部选举争议的时阵，所有一个机关向甲破水，随冤家相拍起来。也因为欧美国家有咧甲因施压，库提12才宣布讲会甲北部塞族区域的警察数量减少，而且迄个所在选要重新举办。科索沃总理库提当咧国会发表讲话，说明政府为着要来缓解北部紧张局势所采取的措施。副总理甲讲台前一张在野党所带的讲库提讲白菜的这个图片甲掠落来，引起反对党议员不满，有议员就直接对库提甲破水抗议。双方的人马拢聚集伫讲台前，随着冤家让座。冲突一直到警方介入，甲总理库提甲带离现场，代志才收煞。引起这场相拍的主因是今年4月一场地方选举，北部有4个驻地市镇，因为这个塞的抵制投票，互阿尔巴尼亚的候选人当选这个以塞的人口为主的地方首长。当地伫咧赛后，就爆发激烈的冲突，还佫造成北约的维护部队的成员受伤。美国甲欧盟这个科索沃主要的西方盟友，拢甲库提来施压，要求讲国爱来平定当地的紧张局势。库提伫12宣布讲，要减少派驻市政大楼的警力，并且要佫定期举行选举。Pra 25% të policëve do të zhvendosen diku tjetër në po ato komuna dhe do të vazhdojnë detyrën atje ku ka më shumë nevojë për ta, meqense konsiderojmë se pranë ndërtesave komunale situata tash 2 javë është krahasimisht shumë më e qetë。只是国会反对派的议员，伊无要信道，认为讲库提过去几个月以来，已经来拉起国际盟友之间的矛盾，已经危害到科索沃的国际地位了后，才伫咧做出让步。这场国会的相拍冲突，经过4小时了后，会议同款来搁再开。不过反对派议员煞咧霸占讲台，无要互执政党的议员来发言。欧盟伫咧进前要表示讲，科索沃甲塞尔维亚这2个国家应该搁爱来透过对话来解决问题，才有法度来加入欧盟。为着要来防止紧张局势升悬，北约已经甲科索沃来增加维护部队。公司新闻郑依仁编译。